시작 전 구독, 좋아요 눌러주세요. 행운이 들어갑니다. 남편 대신 과거 시험 본 아내, 조선을 뒤집다. 몰락한 양반가의 며느리. 조선 중기 남쪽 변두리에 한 마을에 몰락한 양반 가문이 있었다. 그 집의 외동딸 연화는 어려서부터 총명하기로 소문이 자자했지만 시대의 운명은 냉정했다. 아버지가 병으로 세상을 떠나고 남은 재산은 빚에 묶여 하나둘 사라졌다. 그녀는 16살이 되던 해 사또댁의 소개로 윤씨 집안의 장남 윤석에게 시집을 갔다. 그러나 그 집 역시 다르지 않았다. 선대의 벼슬은 이미 옛말이었고 낡은 초가집엔 바람이 새고 있었다. 윤석은 마음이 착하고 성품이 순했으나 학문에는 영 재주가 없었다. 글을 읽다 졸고 붓을 잡으면 손끝이 떨렸다. 연화는 그런 남편이 미웠지만 또 불쌍했다. 이상한 일은 두 사람이 마주 설 때마다 사람들은 부창부수도 유별하네. 얼굴이 남매처럼 닮았어. 라며 놀라워했다. 정말로 둘은 닮아 있었다. 코선이며 인매까지 비슷했기에 옷을 바꾸어 입으면 누가 누구인지 헷갈릴 지경이었다. 연화는 날마다 남편 대신 논밭 살림을 꾸리고 밤이면 등잔불 아래 책을 폈다. 그녀의 글씨는 단정하고 힘찼다. 세상에 남자만 머리를 쓴다는 법이 어디 있느냐는 생각이 자주 들었다. 하지만 여자에게 과거 시험의 길은 막혀 있었다. 어느 날 윤석이 한숨을 쉬며 말했다. 내 이 머리로는 아무리 공부해도 장원은커녕 낙방이나 면할까 싶소. 그 말을 들은 연화는 조용히 차를 따르며 속삭였다. 그럼 내가 대신 쓰면 어찌하오? 윤석은 깜짝 놀라 그녀를 바라보았다. 허면 그대가 남장을 하겠다는 것이오? 연화는 빙그레 웃었다. 우린 닮았잖소. 세상은 남녀를 가르지만 재주는 가리지 않지 않소? 그날 밤 등불 아래서 두 사람은 이상한 약속을 했다. 윤석은 여장을, 연화는 남장을 하기로. 그리하여 남편의 이름으로 과거 시험을 치르자는 것이었다. 그날 이후 연화의 머릿속엔 한 가지 생각만 맴돌았다. 내가 대신 시험을 본다면 이 집안이 다시 설 수도 있겠지. 하지만 그 길은 곧 죽음과도 같았다. 여인이 남장을 하고 과거장에 들어갔다 들키면 목숨이 위태로울 수도 있었다. 그럼에도 연화의 눈빛엔 두려움보다 결의가 서려 있었다. 그녀는 밤마다 윤석 몰래 글을 익히고 과거 기출문서를 베꼈으며 공부했다. 낮에는 장작을 패고 밥을 지었지만 손끝에선 글씨 냄새가 났다. 그렇게 3달이 지났을 때 연화의 글은 사대부 선비도 혀를 내두를 만큼 유려해졌다. 어느 날 윤석이 새벽잠을 깨며 등불 아래 앉은 연화를 보았다. 연화, 그대 아직도 글을 보오? 그녀는 놀라 붓을 떨어뜨렸지만 이내 담담히 말했다. 당신의 이름으로 내가 글을 쓰고 싶소. 윤석은 잠시 말이 없었다. 아내의 눈빛은 한치의 흔들림이 없었다. 허면 함께 갑시다. 세상에 남자 여자 다 무슨 상관이요. 이 몸이 그대의 방패가 되리다. 그리하여 두 사람은 비밀리에 한양으로 향했다. 윤석은 머리를 묶고 여장으로 꾸몄다. 흰 장옷을 입히고 연화는 짧게 머리를 잘랐다. 그 모습은 마치 쌍둥이처럼 똑같았다. 길 위의 사람들은 그들을 젊은 부부라 생각했지만 사실은 서로의 운명을 맞바꾼 두 사람이었다. 봄비가 내리는 길 연화는 손수건으로 윤석의 손을 닦아주며 말했다. 이 길이 멀어도 우리 둘이 함께라면 두렵지 않소. 윤석은 그 손을 꼭 잡았다. 연화, 그대의 용기가 내 목숨보다 소중하오. 한양에 도착한 뒤 연화는 이름을 윤석이라 하고
선비의 옷을 입었다. 그녀의 얼굴에는 두려움이 아닌 이상한 평온이 깃들어 있었다. 며칠 후 과거 시험이 열리는 날이 다가왔다. 그녀는 붓을 들며 속으로 중얼거렸다. 이 글이 단 한 번이라도 세상을 바꿀 수 있다면 여인의 이름쯤은 버려도 좋다. 그 순간 등 뒤에서 윤석이 조용히 속삭였다. 내 그대를 믿소. 세상이 알아주지 않아도 나는 그대를 장원이라 부르겠소. 연화는 미소를 지었다. 바람은 한양의 궁궐담을 스치며 새로운 운명의 문을 열었다. 한양의 봄 안개가 자욱이 깔리던 새벽 종각의 종소리가 울려 퍼졌다. 연화는 남자 선비의 옷차림으로 붓과 벼루를 챙겼다. 그녀의 손끝은 미세하게 떨렸지만 눈빛만은 단단했다. 윤석은 장옷을 여미며 그녀의 뒷모습을 바라보았다. 연화, 이 길의 끝에 어떤 일이 닥치더라도 난 그대를 믿소. 연화는 고개를 끄덕였다. 오늘은 윤석이 장원급제하는 날이요. 시험장은 성균관의 뜰이었다. 수많은 선비들이 몰려들어 시험을 기다렸다. 관리들은 호명하며 신분을 확인했고 연화는 남편의 이름 윤석이라 쓰인 패를 내밀었다. 숨이 막힐 듯한 긴장감 속에서도 그녀는 눈 하나 깜짝하지 않았다. 시험관이 시험지를 내밀었다. 문제는 백성을 다스림에 있어 군주의 마음이란 무엇인가? 연화는 붓을 들었다. 군주의 덕은 백성의 눈물 위에 서는 법이니 눈물을 닦아줄 때에야 나라가 선다. 붓끝은 종이를 따라 부드럽게 흘렀다. 주변의 선비들은 그녀의 답안을 훔쳐보며 놀란 표정을 지었다. 그녀의 글은 단아했고 문장은 살아있었다. 시간이 흐르고 시험이 끝났을 때 연화는 천천히 붓을 놓았다. 밖으로 나오자 윤석이 기다리고 있었다. 어땠소? 그대 이름으로 세상을 썼소. 연화는 미소 지었다. 하지만 그날 밤 위기가 찾아왔다. 한 관리가 그들의 숙소 근처에서 수상한 남장을 본 것이다. 시험장에 이상한 사내가 있었다 하던데. 연화는 서둘러 남편과 옷을 바꿔 입었다. 윤석은 선비의 옷을 입고 머리를 단정히 묶었다. 연화는 다시 여인의 복장을 입고 부드럽게 화장을 더씹었다. 이튿날 장원 발표가 있었다. 붉은 비단에 적힌 이름 윤석. 사람들은 몰락한 집안에서 천재가 나왔다며 입을 모았다. 윤석은 당황스러웠지만 연화는 그저 조용히 고개를 숙였다. 이 모든 건 당신의 글 덕이요. 아니요. 우리가 함께 쓴 것이요. 그녀의 눈가에 눈물이 맺혔다. 그날 밤 등불 아래 두 사람은 마주 앉았다. 세상은 남자 윤석이 장원이라 칭송했지만 진짜 장원은 바로 그녀였다. 그러나 연화는 그 사실을 세상에 알리지 않았다. 그녀는 말했다. 우린 둘이지만 한 이름으로 세상을 바꾼 것이요. 나라를 일으킨 부부. 장원급제의 기쁨이 온 나라에 퍼졌다. 몰락했던 윤씨 가문은 하루아침에 이름이 다시 빛났다. 윤석은 조정으로부터 벼슬을 제수받아 한양의 관직에 올랐고 마을 사람들은 그를 하늘이 내린 천재라 칭송했다. 하지만 진정한 천재는 그가 아닌 밤마다 그 곁에서 그를 가르치고 세상을 읽어준 아내 연하였다. 윤석은 늘 말했다. 이 벼슬은 내 것이 아니오. 그대의 붓끝이 이 나라를 일으켰소. 그러나 연화는 고개를 저었다. 아니오, 당신의 이름이 없었다면 이 글은 세상에 나아가지 못했을 것이오. 그녀는 여전히 남편의 뒤에서 조용히 조언을 건넸다. 백성들의 세금 제도를 바로잡는 일, 농사와 관계를 돕는 일 모두 연화의 머리에서 비롯된 것이었다. 윤석은 그것을 그대로 조정해서 아뢰었고 왕은 그 지혜에 감탄했다.
윤석, 그대는 언제나 실로 깊은 뜻을 품고 있구나. 그러나 윤석은 늘 이렇게 답했다. 저나 저의 집에는 늘 현명한 선생이 한 분 계시옵니다. 밤이 깊어 등잔불이 흔들릴 때면 두 사람은 늘 마주 앉아 글을 읽었다. 당신은 어찌 여인으로 태어나셨소? 연화는 미소를 지었다. 아마 세상이 아직 여인의 글을 받아들일 준비가 안 되었기 때문이겠지요. 그 말에 윤석은 말없이 그녀의 손을 꼭 잡았다. 세월이 흘러 윤석은 정승의 자리에 올랐다. 그러나 그는 권세보다 늘 아내의 의견을 구했다. 연화가 권력을 원한 적은 없었다. 그녀는 단지 자신이 배운 글이 백성의 배를 채우는데 쓰이길 바랐을 뿐이었다. 그녀의 이름은 역사에 남지 않았다. 하지만 윤석이 남긴 모든 상소문에는 늘 같은 문장이 있었다. 이 뜻은 아내와 상의하였나이다. 사람들은 처음엔 그 말을 대수롭지 않게 여겼지만 시간이 지나며 깨달았다. 그 한 문장이 곧 조선의 반쪽을 지탱하고 있었다는 것을. 그녀는 세상에 드러나지 않은 장원이었고 윤석은 그녀의 이름으로 세상을 바꾼 사내였다. 둘은 세상이 정한 틀을 거슬러 진정한 부부의 도를 써내려갔다. 마지막 날 연화는 남편에게 조용히 말했다. 내 이름은 역사에 없어도 좋소. 다만 내 글이 백성의 삶 속에 남는다면 그것으로 족하오. 연화는 눈을 감았다. 그대야말로 나라의 등불이었소. 그날 밤 조선의 하늘에는 등불 하나가 꺼지고 또 하나가 켜졌다. 그리고 사람들은 훗날 이렇게 불렀다. 그대는 글로 세상을 바꾼 여인, 그 남편은 이름으로 빛을 낸 산의 끝까지 읽어주셔서 감사드립니다. 구독, 좋아요 부탁드립니다. 행운이 함께합니다.